హలో ఎవ్రీవన్, నమస్తే, అస్సలాము అలైకుమ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో చాలా టేస్టీగా ఉండే చామదుంపల పులుసు చాలా సింపుల్గా తక్కువ ఇంగ్రీడియంట్స్తో ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. సో మరి లేట్ చేయకుండా రెసిపీని స్టార్ట్ చేసేద్దాం. ముందు ఒక ప్యాన్లో ఆయిల్ హీట్ చేసుకొని ఇందులో కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, పచ్చిమిర్చి వేసుకొని వీటిని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోనే రుచికి సరిపడినంత ఉప్పు అలాగే పసుపుని కూడా వేసుకొని చక్కగా మిక్స్ చేసుకొని ఉల్లిపాయలు కొంచెం కలర్ చేంజ్ అయ్యేంత వరకు వీటిని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోనే ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని కూడా వేసుకొని ఈ అల్లం వెల్లుల్లి పేస్ట్ని కూడా బాగా ఫ్రై చేసుకోవాలి. ఇది ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో మనం పచ్చి కొబ్బరి పేస్ట్ని యాడ్ చేసుకోవాలి. పచ్చి కొబ్బరి పేస్ట్ వేసుకొని ఈ ఆయిల్లో ఈ పచ్చి కొబ్బరిని చక్కగా ఫ్రై చేసుకోవాలి. పచ్చి కొబ్బరిలో ఉండే ఆ వాసన పోయేంత వరకు దీన్ని మంచిగా ఫ్రై చేసుకోవాలి. ఇలా చక్కగా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులో మనం తగినంత కారం వేసుకొని దీన్ని ఒకసారి చక్కగా మిక్స్ చేసుకొని ఇప్పుడు ఇందులోనే మనం ముందుగా ఉడకపెట్టుకున్న చామదుంపల్ని వేసుకోవాలి. చామదుంపలు వేసాక చక్కగా మిక్స్ చేసుకొని ఒక 2 మినిట్స్ వరకు వీటిని మసాలాల్లో ఫ్రై చేసుకొని ఇప్పుడు ఇందులోనే మనం చింతపండు రసాన్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోనే మన కన్సిస్టెన్సీకి తగినట్లుగా వాటర్ని కూడా వేసుకొని అడ్జస్ట్ చేసుకోవాలి. ఇలా వాటర్ వేసుకొని చక్కగా ఒకసారి మొత్తం మిక్స్ చేసుకోండి. ఇలా మిక్స్ అయిన తర్వాత ఇప్పుడు దీని మీద మూత పెట్టేసి ఫుల్ ఫ్లేమ్లో ఒక 5 మినిట్స్ వరకు కుక్ చేసుకోండి. 5 మినిట్స్ తర్వాత మనకి ఇలా కుక్ అవుతుంది. ఇప్పుడు ఒకసారి చక్కగా మిక్స్ చేసుకొని మళ్ళీ దీని మీద మూత పెట్టేసి ఒక 10 మినిట్స్ లో ఫ్లేమ్లో దీన్ని చక్కగా కుక్ చేసుకోండి. 10 మినిట్స్ తర్వాత చూసారు కదా, మనకి పులుసు చక్కగా రెడీ అయిపోయింది. ఇప్పుడు దీని మీద మనం కొత్తిమీరని యాడ్ చేసుకొని ఇంకో 2 మినిట్స్ వరకు దీన్ని కుక్ చేసుకోవాలి. చూసారు కదా, పులుసు మనకి రెడీ అయిపోయింది. అండ్ ఇది చాలా చాలా టేస్టీగా ఉంటుంది. ఎక్కువ ఇంగ్రీడియంట్స్ కూడా లేకుండా చాలా సింపుల్గా చామదుంపల పులుసుని ఈజీగా చేసేసుకోవచ్చు. దీన్ని చక్కగా ఒకసారి మిక్స్ చేసుకొని సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకోండి. అంతే అండి, చాలా టేస్టీగా ఉండే చామదుంపల పులుసు రెడీ అయిపోయింది. నచ్చితే కనుక లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.